ఖాళీ ఎందుకు ఖాళీ బిడ్డ ఎందుకమ్మా గింతంత ఖాళీ ఎందుకమ్మా ఖాళీ కొడుక ఎందుకమ్మా మోకంగాడు కాదురా మొగలంజ కొడుక మా అన్నయ్య నీకున్నట్టు ఇది వరకు ఎప్పుడో తీసే తలపడి వాళ్ళకి మందాంతం పనినా ఊరాల కనిన్నా 5-6 పొద్దుల పెట్ట సచ్చిన బాంగుట్ట నీ బాండ మీద కరకర బోల బర్లు బరకర మూసినాక ఎట్లొడతారా బాడుకో దీంతో పెట్టుకోవద్దు ఈ కానపాడు నా గంట అది పలిగిపోతుంది ఆ పీక ఇంటికి రకొచ్చింది ఏంటి పంచరు మీరు వచ్చిందంటే షర్టుకాయ దిగినట్టు ఉన్నా నేనున్నాను అంటే ఏ డాక్టర్ మీకు అమ్మా ఏ అసలుదానం అనుకు నీ తల పండుగగా నువ్వు అసలుదానం అంటే వాగో నీ పండేలేవు కానీ దర్బార పూర్తయింది కానీ అయినా అవుతలేడు ఇట్లా కూర్చో నేను వచ్చిన నేనున్నాను అంటే షర్టుకు అయ్యలేదు అవ్వలేదు ఓ రాముడు ఓ దేవుడా ఓ భగవంత ఓ నారాయణాను నువ్వు ఒక్కరికే గింత బాధపడుతున్నావు నేను వట్టి చింతపండు తొక్కు 125 మందిని అన్నా నచ్చిందా నేను పట్టేర పోయి 16 మంది పిల్లలు అన్నా నువ్వు పోయి 108 మందిని అన్నా నేను కలువ వేయిన కాన్నే కానిపోయినా కొయ్య వేయిన కాన్నే తల్లినైనా బిడ్డ నువ్వు అత్తిత్త మనసు బురద వేసుకోకు నేను కన్నదాన్ని నేనున్నాను అంటే షట్కాయ అవుతుందో ఎలా మరి షట్కాయ దిగినట్టు భాష నీకేం బాధ లేదు ఇగో నేనుండగా కాకపోతే మారాళ్ళు రబ్బండి ఆమె మారాలు ఆమె పెద్దత్త ఇమ్మని అడిపత్త ఇక గీ ముసలు అంతా నా లాత మరుకులు దసరాన్ని పడబెట్టుకొని కూడా మంత్రసాన్ని నెంబడబెట్టుకొని శోభాలు ఎట్లా పడుతున్నది అయ్యో దాసిరాల అమ్మమ్మ నేను తాళలేను అమ్మమ్మ నేను తాళలేను ఓయమ్మ నేను బాలేరమ్మ అమ్మమ్మ నేను తాళలేను అమ్మమ్మ నేను తాళలేను అమ్మమ్మ నేను తాళలేను ఓయమ్మ నేను బాలేరమ్మ అమ్మమ్మ నేను తాళలేను ఎంతారంకుల పిండ పోయమ్మ ఎంతారంకుల పిండ పోయమ్మ ఎనము గిక్కే బొమ్మ ఎంతారంకుల పిండ పోయమ్మ కొందరు తోటలు తీసుకొచ్చి నీ కూటాలు పెడతాడు పోషమ్మ మొగలు మింగినట్టుకప్పుడు తినంగా అనుకు ఊడు అమ్మ అంటే చీపిరి కట్టలు ఎంచురాని నట్టనే కొంగరంలో చీపిరి మింగినారు
కొమరెల్లి మల్లయ్య స్వామి కొమరెల్లి మల్లయ్య దేవా కొడుకుడికే పేరు వేదా కొమరెల్లి మల్లయ్య దేవా కొడుకుడికే పేరు వేదా కొమరెల్లి మల్లయ్య స్వామి ఏ వరవదేవ ఏ వరదేవ ఏ వరదేవ ఏ మహారాజా వరదేవ ఏ మహారాజా పట్టణ బారా బిడ్డ దేవా పట్టణ బారా బిడ్డ సర్వే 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 అందరి భక్తులలో బాలపడుతున్నది పాతల కరిగా తీసుకునే చెల్లె నీళ్ళల్లో పడ్డదంటే కాదు తల్లి డెలివరీ అయింది అంటున్నా. అయితే ఆ తల్లి కరెంట్ వేయండి కరెంటు పోతేంది 5 కరెంటు పోతేంది అమాస చీకటి అయితేంది ఆదివారం రోజు అయితేంది ఆడదాని దగ్గర కూడా ఉంటే కాలు కోరకడ బట్టి కంట్రీ ఎప్పదాకా పునుక్కుంటా పోతే ఆడోళ్ళ మొగోళ్ళు ఏర్పడరా ఏ నాయన నువ్వు ఉనికి ఒకసారి అన్నిటికి పెద్దనే ఏ ఇంటికి నవ్వుతురు నేను భయపడ్డా అనుకున్నా లంకంత కొంప ముండ కొడుకు తాగుబోతు ముండ కొడుక అందరు చెప్త పోసుకుంటారు స్లాబ్ పోసుకుంటారు మనం పోసుకుందాం అంటే పెళ్ళం ఆ తాగడానికి సాతలు శక్తే పోయాలి అని నా మొగుడు మొన్న పోయిన ఎండాకాలంలో రేకులు వేసి ఎండెక్కువ కొడుతుందని కింద రేకుల కింద తడకలేసింది తడకల సందుల రేకుల సందుల మధ్యాహ్న ఎలుకల కొరకు పిల్లులు ఇప్పుడు దుంకిన సప్పుడు అది నేను డ్యావేజ్ కానీ నా సంసారము 10 పాలు చేసుకోను ఉంటుందా ఏమట్లేదా 10 లక్షలు పెట్టము నేనే కదనవ్వా ఎట్లా ఏమి చెప్తివి ఏంటిదే లేదు ఏంటిది లేదు లైసెన్స్ అంటే ఆడపిల్లలు అర్థం బిడ్డ బాబా నీకొక్క బిడ్డ పుట్టింది పుట్టిందే కడిగి స్నానం చేయించిరా ఆయన బిడ్డకు చేయించినాం పొత్తులు వరిసి పొత్తు బట్టలు వండబెట్టిండ్రా వండబెట్టినాం దాసి నాకు బిడ్డ ఉడితే బిడ్డ కొడుకన ఉడితే లాలిపాటలు వాడతాను కదనే నా బిడ్డ ఒక లాలిపాట వాడే మరే నువ్వేమన్నా అనుకుని బాంచన్నకు రావు ఎందుకురా పాడతా అంటే కదా బిడ్డ అయ్యో అంటారు నాకు లగ్గమైతే కొండగట్టు కట్టని బాంచనని మొక్కుతారు లగ్గమైన కవ్వతోడు మొగలు చూసుకుంటూ మర్చిపోతారు ఇది కూడా గట్లే అనుకోని బాంచను ఒకటి వాడే మంచిది ఒకటి వాడేది నోట మీరేమనుకోనంటే వాడతాము ఏమన్నా అనుకుంటారో ఏమో బాగా రోజులాయ నేను మా చిండళ్ళకు రాక అనుకుంటారా అయ్యా డాడీ ఏమనుకో పాడమంటారా అయ్యా మమ్మీ ఒక్కరి చప్పుడు ఎత్తలేరు నా బతుకుల మన్ను వాడ మంచిగానే ఉంది నా బతుకు నీ బతుకు రెండు ఒకటే మంచం వేసి దుప్పటేసి మల్లె పూలు కల్లాను రారా నా రాజా ఏమో తన్ను అంటారేమో మంచిగా వాడను అరే మంచం వేసి దుప్పటేసి మల్లె పూలు కల్లాను రారా నా రాజా అవదే దాసి ఏం పాట పాడుతున్నావు మంచం వేసి దుప్పటేసి మళ్ళీ పొలం వాడుతున్నావు ఇదేనా పాట పాడేది రీతి మరి ఎట్లా అయ్యి జోలాలి అనుకుంటా వాడాలి జోలాలనే పాడతారు తప్పుడు ఏరియాలో మీకు అంతలో లేదా ఏంది మీకు అంతం లేదా జోలపట మీ ఊరోళ్ళ ఇక్కడ బందేనా అయ్యో నీ బాంచు రొక్కలు కుయ్యుకుంటూ అందుకే చూస్తున్నారు వాడతాను నేర్చుకుంటావు అని నేర్చుకుని మళ్ళీ వాడతామని చూస్తున్నారు పూర్వములా తల్లి జోలపాట పాడి పిల్లలను నిద్రపుచ్చిందాట తల్లి పాటతోటి ఆ పిల్లలకు ఆనందంగా ఆయుష్ కూడా పెరిగిందాట ఇప్పుడు పాట పాడేటోళ్ళు ఉన్నారా
పొలగల్లి అయిపోయి సెల్ ఫోన్ తీసుకొచ్చి చెవు కాడ పెడుతూ ఆ సెల్లులు ఇన్న పిల్లల సెల్లులు వీకే కనబడుతున్నాయే నా ఇన్నలలో ఎక్కువ సేపు వాడేటోండి కాదు 2 నిమిషాలు వాడత నేర్చుకొని జోల పాట పూర్వములు ఎట్లా వాడు దిముకు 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 మధ్యలో గంగా బిడ్డ మధ్యలో గంగా చంపు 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 తాళమే గంగా బిడ్డ తాళమే గంగా మా వల్లంగీలు బిడ్డ మొగ్గలంగీలు బిడ్డ మొగ్గలంగీలు కలికి ముత్యాలకుల్లో ధరలిస్తున్నా బిడ్డ ధరలిస్తున్నా రామలాలి మంచి ప్రేమలాలి సంసారమైన మంచి రామలాలి రామలాలి మంచి ప్రేమలాలి సంసారమైన మంచి రామలాలి కాయలు ముద్దు కంటెలు ముద్దు బిడ్డ కంటెలు ముద్దు కన్నవారి సంకలోన బిడ్డే ముద్దు మల్ల బిడ్డే ముద్దు రామలాలి మంచి ప్రేమలాలి సంసారమైన మంచి రామలాలి రామలాలి మంచి ప్రేమలాలి సంసారమైన మంచి రామలాలి ఉంగురపు ఎంటికల్ల బందరి కంటే బిడ్డ బందరి కంటే ఉండు నీ మెడలోన నిండను రెండు బిడ్డ నిండవేయండు రామలాలి మంచి ప్రేమలాలి సంసారమైన మంచి రామలాలి రామలాలి మంచి ప్రేమలాలి సంసారమైన మంచి రామలాలి బ్రహ్మాండ బిడ్డ దొట్టగానించి బిడ్డ దొట్టగానించి 4 పక్కలకు గొలుసుల వరిచి బిడ్డ గొలుసుల వరిచి పట్టుకి పట్టాలు ఇప్పి పత్తులు వరిచి బిడ్డ పత్తులు వరిచి పండుపోయనాయి బిడ్డ పరుపుల మీద నువ్వు మెత్తల మీద రామలాలి మంచి ప్రేమలాలి సంసారమైన మంచి రామలాలి రామలాలి మంచి ప్రేమలాలి సంసారమైన మంచి రామలాలి గిట్ల వాడపోదురాయి అద్దాల పెద్ద వెనుకట ఇప్పుడు మూసురు అంటే ఎవరి పిండం ఎవరి దండం పాట పాట నేర్చుకున్నాకనే పోరాగా మంది అవునే దాసి లాల్ పడవా నువ్వు నా బిడ్డకి గిట్ల తెచ్చావే జీతం ఇస్తారా నీకు మరి జీతమే ఇవ్వబడితే నాకు నువ్వు కనమంటే కనపోదురా గిరి పొత్తిస్తారా కనుగు అంటే ఓటేమో పొత్తిస్తాం ఓటేమో పొత్తియా ఏయ్ పాట పాడ నేర్చుకున్నాకనే పోరగండ్లగా నాలి మంది గండాలగా అంటావవ్వ ఆగో నన్ను నా చేసుకున్న పెనిమిటి సుత కొట్లే గిట్లా ఆయన గుద్దుత గమ్ముతుంది ఎవరే నీ పెనిమిటి ఆయన ఏవలే ఆయన ఏమన్నా అనుకుంటాడు నువ్వు మంచిగానే ఒరిగి నువ్వు గుంజకు తాతి పరగంటుంది ఇప్పుడు ఆయనే ఉన్నాడు ఆయనే ఏమన్నా అనుకుంటాడు ఉన్నాడు అదేంటి ఆటోలో కూర్చుంటే చూస్తాడు వెనక కూర్చున్నాయినా మా మరిది అలా బొర్ర పడుతుండ సొల్లు కక్కి మన్ను బుక్కుతుండు ముంగట కూకున్నాయినా మా పెద్దత్త కొడుకు నా పేరు వాళ్ళ పాడుకో నడమ నాకే వచ్చింది లక్షవా నారు పోసినోడు నీరు పోసుకుంటాడు చూది కూర్చున్న డాక్టర్ 2 గోళీలు ఇస్తాడు కోటర్ ఇచ్చినోడు ఆర్డర్ ఇస్తాడు మరి గిలాసాలు ఇస్తారా కన్న బిడ్డను చూడంగానే అమ్మా ఆ తల్లి నీలవతి దేవి గుండె వరిగిపోతున్నదమ్మా ఆ తల్లి గుండె వరిగిపోతున్నది పరమిత్ర సంగమయ్య ఏమంట చెప్పిండు అవ్వా సాతగాని తినన్నాడు కుక్కెడు గంజి పోసి నిన్ను సాదే పరమిత్తున్నా అన్నాడు గాని నేను నా గర్భవాసమందు కొడుకే ఉడతానని ఆశపడ్డ గాని నా గర్భవాసమందు మల్ల బిడ్డనే ఉట్టనే అమ్మా తల్లి ధరణి మీద వంటది రా ఓ దేవుడా ఓ దేవుడా గుండెలకు విల్లు వానే నారాయణ అయ్యో దాని గుండె తల్లు వానే గదరికి
తల్లికి అయ్య నల్లగుండ వలిగినాది ఓ దేవుడు ఓ దేవుడా నాలుగు భాగాలు ఆయే అవలారా ఏమిటమ్మ బిడ్డలారా బిడ్డలారా అయ్యో మీ మీద మన్ను అయ్యా బిడ్డలారా అయ్యో మీ మీద తుమ్ము అయ్యా బిడ్డలారా కళ్ళ తల్లి నీళ్ళ వలుచుకుంటే వరిగిపోతున్నదవ్వా ఇంతకు ముందుకే ఇద్దరు బిడ్డలు ఉన్న పెద్ద బిడ్డ మన సుందరున్నది చిన్న బిడ్డ సుందరున్నది ఇద్దరు బిడ్డల తోడ కొడుకులు గలాడి కోడి యాత్ర తిరిగినా కొల్లారు బళ్ళు కట్టినా నీకున్న బళ్ళు అయ్యల దంగవాడా కొడుకు మన కోడి కడుతున్నామని ఎత్తులో గాని ఇవాళ ఈ రోజు నా గర్భవాదు మళ్ళ బిడ్డల పుట్టరా ఏ తల్లైన కొడుకులను ఎందుకు కోరుకుంటదవ్వా నా ప్రాణం వెళ్ళిపోయేనాడు తలగొర్రాయి పెట్టడానికి కొడుకులు కోరుకున్నా సాతగాని తీరన్నాడు ముక్కెడు గంజి వద్దరని కొడుకులు కోరుకున్నా రేపటికల్లా నా ఇద్దరు బిడ్డలకు పెళ్లి చేసినా నా వంశం ఉద్ధరించడానికి నా ఇంటి లోపల దీపం పెట్టడానికి కొడుకు బలం కావాలని కోరుకుంటే ఈ బిడ్డల మీద మన్ను అయ్యా బిడ్డల మీద తుమ్ము అయ్యా బిడ్డలకు బిడ్డ ముగ్గురు బిడ్డలే ఉంటారా దేవుడా ఈశ్వరుడు మీద మన్ను అయ్యర శంకర అన్నలకు పిల్లనియవు పిల్లలున్నల కళ్ళవియవు కొడుకులకేమో బిడ్డనియవ శంకర బిడ్డలున్నలకేమో కొడుకులనియవు నాకు ఇద్దరు బిడ్డలుండగా కొడుకు కావాలని కోడి యాత్ర తిరుగుతే మళ్ళ బిడ్డల ఓడిగడిరా నాకు ఎన్నడు తెల్లవారాలే ఎన్నడు పొద్దు కూకాలే ఈ బిడ్డలకు పెరిగి పెద్దలకు పెళ్లి చేస్తా నా ప్రాణం వెళ్ళిపోతే నా బిడ్డలకు వచ్చేది పోయేతో బంద్ అవుతుందవ్వా నా ప్రాణం వెళ్ళిపోయినాక దీపం పెట్ట దిక్కు ఉండదురా అని తల్లి కళాకాల కన్న నీరు పెడుతున్నది అయ్యో గంటికేడు దారలు రాని రవాది అయ్యో తల్లి పోలుతున్నది రాయ అవలారా అయ్యో తల్లి పోలుతున్నది రా ఓ దేవుడా ఆదివనారాయణుడా నారాయణ కన్న తల్లి మూర్తి ఎన్నికల్ల బిడ్డలు చూడంగానే బిడ్డ పుట్టిందా అని బిడ్డలు చూడకుండా కళ్ళ తింట తీసి తల్లి మీద కొడుతున్నదే అవ్వా ఆ తల్లి కలకల గంట నీరు పెట్టుకుంటా బిడ్డ చూస్తలేదు ఆ కళ్ళ బిడ్డకేమి తెలుసవ్వ 3 గడియల పలుకుంటూ క్యావ్ క్యావ్ కూతలు పెట్టంగా నా బిడ్డ దగ్గరికి తీస్తలేదు బిడ్డలు దూరం దూరమే ఉంచుతున్నదే అవ్వలా ఆ తల్లి నీలవతి కలకల గంట నీరు పెట్టుకుంటలో ఇళ్ళ ఎరువని గాని వాడవిల్ల నీలవాది ఎప్పుడు వైరగాని బిడ్డ ముఖం చూసుకుంటా ముగ్గురు బిడ్డల పుట్టిండ్రు నాకు ఎన్నలు గల్లవారాలే నాకు ఎన్నలు పద్దు ఊగాలే ఇద్దరు బిడ్డల తోడ ఒక్క కొడుకు కావాలని కోటి నోములు నోమి కొల్లారు బళ్ళు కట్టి కోటి బాధలు వాడైన గాని సంతాన బలము కోరుకుంటే పాడుపడ్డ గుళ్ళల్లా నేను పూజలు చేస్తుంటే ఏడుకేల సంగమయ్య వచ్చి ఓ బిడ్డ నువ్వు కుక్కి మంచాల పడ్డప్పుడు సాధగారు నాడు నీకు సాధే సంతాన బలమిత్తా నీ అయిన గారి అవసరం ఉత్తరించే సంతాన బలమిత్తా నీ పేరు కాపాడే సంతాన బలమిత్తరన్నాడు పేరు కాపాడాల సంతాన బలం అంటే నన్ను సాధే సంతాన బలం అంటే నేను కొడుకాను నమ్ముకుంటే ఓ దేవుడా నమ్ముకుంటే ఓ దేవుడా కొడుకాను నమ్ముకుంటే ఓ దేవుడా నమ్ముకుంటే ఓ దేవుడా నీలవాది కలకల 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 కంచి నీరు తీస్తున్నది కాకి శోకం పెడుతున్నది అవ్వ ముగ్గురు బిడ్డలు పుట్టి నాకు బిడ్డలతోటి ఎన్నడు వెళ్ళారాలే బిడ్డలతోటి ఎన్నడు పొద్దు ఊకాలే నాకు వంశం ఉత్తరించినందుకు ఆడపిల్లలు ఉన్నారు కానీ గోతలు ఉత్తరించినందుకు కొడుకులు లేకపోయారే అవ్వా బిడ్డ మీద పెట్టే అంటికేడు దారాలు తల్లి ఎడబట్టే అదరల్లా బాధ
పండుగను ఈ ఆడపిల్లలే ఆగమ్మ పుట్టుకంటారు. ఈ నింద పండుగని ముగ్గురు బిడ్డలు పెరిగి పెద్ద పెరిగి రంగమ్మ ఇంటికి కాళ్ళ కడిగి కన్యదానం చేసినప్పుడు ముగ్గురు బిడ్డలు పోతారే నా ఇంటి లోపల దీపం పెట్ట దిక్కులేరాని బిడ్డ మగం చూసుకుంటా ఓ అంట ఆ కళ్ళ తల్లి మొర్ర సాగుతున్నదే అవ్వా కళ్ళ తల్లి ఏడేడు వేళల్లరా కళ్ళ తల్లి కలకల కలకల కంటి నీరు ఇయ్యంగా ఇద్దరు పెద్ద బిడ్డలైన గారి మొదల సుందరి సుకుల సుందరమైన గారి పడికైన పిల్లగాళ్ళు సందడి పుస్తకాలు సంకల్ల పెట్టుకోని అవ్వా తల్లున్న వేడకు తల్లున్న వేడకు తల్లున్న వేడకు తల్లి వేడగచ్చ వరకల్ల ఆ చెల్లెలైన గారి తల్లి ముంగట అయిన గారి తల్లి నేను ఎప్పుడు పడిపోయి ఉన్నదో వాళ్ళ చెల్లెల కన్నుల ఉత్తరం ఉన్నారు వాళ్ళ చెల్లెల కన్నుల ఉత్తరం ఉన్నారు తల్లి కంటికి ఏడు తల్లి ఏడు కన్న తల్లి మొక్కలు ఊపిరాడ తరణ నేను అంటుకున్న వారి ఇళ్ళ మొక్కలు ఊపుకున్నారాట పెద్ద బిడ్డ మగవ సుందరమైన గారి వారి వీళ్ళ చెల్లె మొక్కలు చూసి అయ్యో చెల్లాలి ఎత్తుకొని ఓ దేవుడు అయ్యో చెల్లాలి ఎత్తుకొని ఓ దేవుడా చెల్లెలు ఎత్తుకొని ఒడ్డు వరకల్లా వాడు వీళ్ళ పడితే తోని వెనుకటి యువలకున్నవ ఎల్లిలో పుట్టిన తంగడి 60 లక్షల ఏకలతోటి 36 చంద్రుల ఏకలతోటి ఈళ్ళ ఇంటి వాళ్ళు పడ్డ చంపియ పోలే ఒడిశా పోతుల వాడి వీళ్ళ కలవాడి వరకల్ల ఇద్దరు అక్కగారి గారు వాడి వీళ్ళని ఎత్తుకొని ముడిసి ముట్టు వాడంగరాట ఓరి కమ్మ తల్లి కమ్మ చూసావో దేవుడా కన్న తల్లి కమ్మ చూసావో దేవుడా ఎండే బిడ్డలారా మీ మీద మన్వయ్యా మీ మీద తుమ్మయ్యా బిడ్డలక బిడ్డ ముగ్గురు బిడ్డలు ఉట్టిరాని కలగల కట్ట నీరు పెట్టక చిన్న బిడ్డలు తీసుకెళ్ళి పలుకుతాను కదానే మీ మీద మన్వయ్యనే మీ మీద తుమ్మయ్యనే మీతో నాకు ఎన్న తెల్లవారా ఎన్న పొద్దుకు కాలే నేను ఏం చేస్తుంటలేరు ఎందుకు ఎత్తున్నవా వాళ్ళు అడుగుతలేరు మీ చిన్న చిన్న ఎత్తుకొని సంబరపడతారాయే సంతోషపడతారాయే నేను ఉన్న ఒకటే లేకున్నా ఒకటే ఏ పైన వాడు ఏ సాగుతున్న వాడు రాని ఇద్దరు బిడ్డలాలు ఓ దేవుడు ఇద్దరు బిడ్డలాలు ఓ దేవుడా వచ్చినది ఓ దేవుడా అంటే బిడ్డలాలా మీ మీద మందు అయ్యా మీ మీద తుమ్ము అయ్యా బిడ్డలుగా బిడ్డ ఇక కొడుకు అనుకున్న కానీ ముగ్గురు బిడ్డలే ఉడికిరే మీ మీద మందు అయ్యనే మీ మీద తుమ్ము అయ్యనే ఎందుకు బతికిరే పైన వాడు సాగుకోరి ఉండి ఎవరు దరిద్దరు రేపటికల్లా అత్తగారికి మీరు వెళ్ళిపోతున్న వంశం నిర్వంశం కాదు దీపం పెట్టే దిక్కుంటే బిడ్డరాలా నేను చేసే దుస్తలేరు అబ్బాయి ఎందుకు ఎత్తు అడుగుతలేరు చిన్న చిన్న ఎత్తుకొని సంబరపడతారానే సౌకర్యం బాయిన వాడి ఏ బాయిన వాడి సౌకర్యం శరణ వాడి సౌకర్యం కొట్టిన గర్భవాసమందు ఎవరు ఉద్ధరిస్తారా ఇక బిడ్డలు అని ఇద్దరు బిడ్డలు పుట్టిర్రావా ఇక కొడుకు సంబరపడితే మళ్ళా బిడ్డలే ఉంటే రేపటికి అత్తగారికి మీరు వెళ్ళిపోతారు దీపం మీద దిక్కు ఎవడు పెడతాడే పోరి బాయిన శరణ వాడు చదువుకోరి మీరు అక్కడ చావురు మేము అక్కడ చస్తాం పోరి చెల్లెడు చంపుతా మీరు చంపుతా నడురి సౌకర్యం బాయిన ఇక బిడ్డలు కూడా ముగ్గురు బిడ్డలు ఉడితిరి బాయిన అంటే ఇచ్చిండు అల్లగాని ఏం చేసుకోవాలి రేపటికి వంశం నిర్వంశం అది దీపం పెట్టే దిక్కు ఉండదు సత్యస్థం బిడ్డలు మీరు ఉంటారు కదా తలకొర బిడ్డ కొడుకు కావద్దా అనే పెడితే నువ్వు పోరి బాయిలో తప్పుడు కొడుకు నువ్వు నన్ను అది అవసరం లేదు మీరు ఇద్దరులకు అవసరం లేదు మీరు ముగ్గురే వాడి చావుపోరి ఇచ్చిన కాడికి పోతారు
ఆయన దగ్గరికి వస్తే మాట్లాడుతాడో పెడతాడో పెట్టు నీ దగ్గరికి వస్తే పెట్టి సార్ ఆ ఇష్టంగా వాడు బిడ్డ కూడదని చెప్తే అక్కడనే అర్థం అంటుంది సాతగా తినడాడు కుక్కడు గంజి వచ్చి సాతాడు నేను అదే పరమిత్తున్నాడే కొడుకే కాలు మొక్కిన లేదు ఏళ్ళు మొక్కిన లేదు ఏ బాయిలన్నా ఏ శరణను చూసుకొని సాగుపోరి ఉరి పెట్టుకొని సాగుపోరి మీరు ఏ శరణ వాడు సాగురు నేను ఒకటి చచ్చిపోతా కానీ మీరు జాదా మీరు పెంచవు పెద్ద చెప్పోరి ఏ తల్లైనా బిడ్డల గంటది గాని బిడ్డల రాతగనది కొడుకుల గంటది గాని కొడుకుల రాతగనది ముగ్గురు బిడ్డలు అంగనే పిల్లలకి ఎమెరకనమ్మ పసికందురికొచ్చి సెల్లే అని ముద్దు పెట్టుకున్నారు కన్న తల్లి కొడుకు ఉడతాడని కొండంత సంబరపడ్డది కొండంత ఆశపడ్డది గాని బిడ్డ పుట్టిందని లేని కోపం పెంచుకున్నది ఆ పిల్లలకి మెరక నా చెల్లెవేనా రత్నాల చెల్లెవేనా ముత్యాల మూటవేనా బంగారి బంతివేని ముద్దు పెట్టుకుంటే పాపకారి కన్న తల్లి అవో కన్న బిడ్డలని ఇద్దరిని అందుకొని ముంజూరి ఎంటికలు బట్టి ముదముతోటి 3 గుద్దులు గుద్దుతే బుక్కెడు రక్తం కక్కిర్రు ఇద్దరు బిడ్డలు అవ్వా మా పారం తీస్తావా అవ్వా మా జీవనము తీస్తావా అవ్వా నా చెల్లె చిన్నది కాదు అవ్వా మేము ఆడవాళ్ళం కాదు అవ్వా నువ్వు అడిగానివి కాదా ఆడిదాని కాడి ఇంత మోసం ఎత్తదా ఏ అమ్మా కన్న తల్లి నోట ఆ మాట వరకు రాదు బయళ్ళన్న పడిపోర్రు బిడ్డు మొసళ్ళ పడిపోర్రు బిడ్డు మీరు నాకు బిడ్డలు కాదే బిడ్డల బిడ్డల్లో పెట్టో మరి మారు దెబ్బలు పడితే మాకు చిన్న ఉందని పోదు పెద్ద ఉన్నదని పోదు చుట్టాలు ఉన్నారని పోదు బంధువులు ఉన్నారని పోదు మా చెల్ల రక్తం కొట్టు మా చెల్లెలు కొట్టకు అమ్మా నువ్వు పుట్టినాడు నీ తల్లి ఆడిదే పుట్టిందని నిన్ను పట్టు భోజన పడలతోటి నిన్ను పడి పోసి నిన్ను పొందబడితే మేము నీ కడుపు కట్టువాయే తల్లి అమ్మాయి జగతి అందున ఆడవిల్ల లేని సృష్టి లేదే కన్న తల్లి లేదు సృష్టి లేదు తల్లి అయినాడిదే చెల్లైనాడిదే తోడ పుట్టిందైనాడిదే చేసుకున్న భార్య ఆడిదే నువ్వు జన్మనిచ్చిన తల్లివే దూరం కొట్టినాక మమ్ములెవర దగ్గరికి తీస్తరే అవ్వో నీ కళ్ళంట మొక్కుత తల్లి చెడ్డలు కొట్టగాని 3 రోజుల బిడ్డను ముద్దు పెట్టుకొని ఇద్దరక్క ఎల్లండు బిగ్గర పట్టినారమ్మా బిగ్గర పట్టినారమ్మా కన్న తల్లి గుణములక్కటువంటి దాట కొడుకుల గుణము రాయటువంటి దాట ఎంత దుర్మార్గుడు కొడుకు గాని ఎంత దుర్మార్గురాలు బిడ్డ గాని కన్న తల్లికి అంటే పిల్లలు బ్రతకవోరాట కన్న ఖర్జూర కన్న గుండి తేనెల కన్న పాల గోపు కన్న చెరుకు తీపి కన్న తల్లి కడు ప్రేమ గొప్ప అంటారమ్మ అడకట్టలు కొడుకునెవరన్న దెబ్బ కొడితే కన్న తల్లికి కంచె నలుసు పడ్డ విధమైందని కన్న కొడుకు ఎడితే కన్న బిడ్డ ఎడితే సగము కడుపుకే తింటది నా కొడుకు ఎడుతున్నాడు నా బిడ్డ ఎడుతున్నది నా తిండి తీరగలవు కాదని కంచం అక్కడ వారేసి
చెయ్యి కడుక్కొని ఎత్తుకొని ముద్దు పెట్టుకొని కొడుకును ఏడిసేటి బిడ్డలను కుంచేది తల్లి ఆ ప్రేమ లేడవాయేనే ఓ అమ్మా. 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 ముకుందా మురహరి చూస్తున్నవని మూడు కళ్ళను మూసుకున్నవారా దేవుడో. ఓ అమ్మా. కడుపులో తలపెడతానమ్మా. ఓ అమ్మా. ఓ అమ్మా. కాళ్ళు మొక్కవచ్చునమ్మా. నీ జ్యోతి కులమమ్మా. నా చెల్లెలు కొట్టకు, నన్ను కొట్టకమ్మా. మీరు కొట్టుడేంది మీరు జాలుడేంది మీరు పెంచి పెద్ద చేసుడేందే ఏ బాయి నన్ను సెలవు నీ బిడ్డలం కదా. నా బిడ్డలే నాకు ఇంకా ఓ చని జనకులారా, ఓ ప్రజలారా, ఓ తల్లులారా, మీరన్న మా మమ్మీకి చెప్పండి. వాళ్ళు చెప్తారు వింటానే